హైదరాబాద్ తో పాటు తెలంగాణలోని పలు జిల్లాల్లో అర్ధరాత్రి భారీ వర్షం కురిసింది. శంషాబాద్, రాజేంద్రనగర్ ప్రాంతాల్లో క్లౌడ్ బర్స్ట్ ప్రమాదం ఉందని అధికారులు హెచ్చరించారు. నైరుతి రుతుపవనాలు, వాతావరణ ద్రోణి ప్రభావంతో తెలంగాణలో వచ్చే 5 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అర్ధరాత్రి దాటిన తర్వాత కుండపోత వాన పడింది. మాదాపూర్, గచ్చిబౌలి, హైటెక్ సిటీ, మణికొండ, ఫిలిం నగర్, జూబ్లీహిల్స్, బాతబస్తీ, చార్మినార్, బహదూర్పుర, బిహెచ్ఈఎల్, పటాన్చెరు, మియాపూర్లో దాదాపు 2 గంటల పాటు వాన దంచుకొట్టింది. శంషాబాద్, రాజేంద్రనగర్, ఎల్బీ నగర్, సరూర్ నగర్, చంద్రాయనగుట్ట ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షం పడింది. ఇక తెలంగాణలో నేటి నుంచి వరుసగా 5 రోజుల పాటు అక్కడక్కడ భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు తెలిపారు. నైరుతి రుతుపవనాలు, ద్రోణి ప్రభావంతో వర్షాలు పడతాయని అన్నారు. ఇక ఈ రోజు రాష్ట్రంలోని నిజామాబాద్, జగిత్యాల, సిరిసిల్ల, పెద్దపల్లి, భూపాలపల్లి, మహబూబాబాద్, మహబూబ్ నగర్, నాగర్ కర్నూలు జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందన్నారు. బుధవారం జగిత్యాల, సిరిసిల్ల, కామారెడ్డి, మెదక్, నల్గొండ, సూర్యాపేట జిల్లాల్లో భారీ వర్షాలు పడనున్నాయి.